테마왕이 알려주는 재채기 에티켓. 재채기 할 땐 휴지나 손수건으로 입과 코를 가리고 에치. 없을 땐 옷소매로 가리고 에치. 손 씻기와 마스크 착용을 가까이 하기. 우리 친구들 늘 건강하게 재채기 테마왕과 만나요. 50년 전과 지금을 비교하는 시간을 가져보자. 오늘은 전화기야. 50년 전 1970년대의 전화기는 이랬었지. 알라숑 포션 바라바라 빈. 이거야. 그땐 손가락으로 다이얼을 돌린 전화를 썼어. 그럼 이건 코드를 뽑아야 돼? 뽀봉이네. 당연히 꼽아야지. 게다가 50년 전에는 전화기가 귀해서 전화기를 갖고 있는 집이 아주 드물었단다. 정말요? 예전 기록들을 보면 1980년대까지 전화 보급률을 9%로 늘리는 게 목표였다니까. 그 전에는 어땠는지 짐작이 가지? 생각보다 더 귀했네. 근데 또 요즘은 다들 휴대전화가 있어서 집엔 전화기가 없는 사람들이 더 많다더라. 그 휴대전화가 발명되기 전에 세계 최초의 무선전화기라는 게 발명됐는데 50년 전인 1970년 만국박람회에서 처음 발표됐지. 그때 최초로 만들어진 무선 전화기가 안- 나중에 휴대전화의 모토가 된 거죠. 그리고 50년이 흐른 지금은 스마트폰을 쓰죠? 스마트? 나처럼 멋있고 잘생긴 전화기를 말하는 건가? 아바마마와는 거리가 멀어 보입니다. 아바마마, 스마트폰의 스마트는 똑똑하다는 의미래요. 오, 전화가 똑똑하다니 대단하군. 50년간 세상이 너무 변해서 놀라워. 뭐? 다른 열차 두 개를 연결했다고? 인터넷에 영상을 올려놨으니까 집에 가서 봐봐. 진짜? 꼭 봐야지. 나리야, 현우야. 무슨 얘기를 그렇게 신나게 하니? 현우가 찍은 영상 얘기 중이야. 어떤 영상을 찍었는데? 고속열차를 연결하는 걸 찍었대. 엄청 먼 지방까지 내려가서 찍어온 영상이야. 현우야, 넌 진짜 활동적이구나. 난 그냥 모양만으로 만족하고 있는데. 아니야. 현장에 가야 생생하게 느낄 수 있단 말이야. 첫 번째 열차가 멈춰있는 선로에 두 번째 열차가 천천히 입선하는데. 입선이란 건 열차가 선로에 들어오는 걸 말하는 거지? 열차 머리가 팍 하고 동시에 열렸어. 간다. 만나. 너무 흥분된다. 안돼. 너무 심하게 흥분했나 봐. 안돼. 그렇지만 멈출 수가 없어. 구린내. 뽀봉이 등장. 진짜 구린내 누구냐? 뽀봉이 나온다. 내가 빈거 아니야. 그럼 이 코리네는 강나루 잘 가. 현우야 내일 보자. 기차 출발. 진짜였네. 현우가 말한 것처럼 열차 두 대를 연결하는 걸 보는 것도 꽤 설레는구나. 아우. 맞다. 환자기지 필요할 때 불러주세요. 또 나타났잖아. 주인님은 또 과자를 먹으며 뒹굴거리고 있었군요. 오늘은 그냥 뒹굴거린 거 아니야. 보시다시피 하품이 나왔다. 즐기고 있었다고. 와, 열차가 움직이네요. 이게 있으면 영상을 볼 수도 있지만 내가 찍을 수도 있어. 응? 그게 무슨 말씀이세요? 봐, 방금 전에 찍은 거야. 응? 그게 무슨 말씀이세요? 이건 조금 전에 내 모습이잖아. 어떻게 된 거예요? 고작 이런 걸로 놀라는 모습을 보니 내가 더 놀랍네. 야, 스마트폰 아무 음악이나 틀어주라. 네, 알겠습니다. 말도 안 들어있잖아. 게다가 음악까지. 내가 저번에도 말했잖아. 지금은 AI의 시대라고. 문명은 매일매일 진화하고 있어. 스마트폰 음악을 꺼줘. 마법도 아직은 쓸만하단 말이에요. 좋았어. 주님, 저도 이 스마트폰이라는 걸 살려요. 뭐? 여왕이 되려면 수행을 해야죠. 그러니 요즘 문명은 뭐가 있는지 확실하게 공부해둬야 해요. 주님, 이건 어디서 살 수 있어요? 이건 어른들만 살 수 있어. 어른이요? 그럼 제 변신 마법으로 어른이 되면 되겠네요. 뭐? 파라팀, 파라팀.
깨쳐는 일단 아 웃긴다. 하승이가 아니라 뭐 네 맘대로 생각해. 근데 여기 뭐하러 왔어? 그게 난 카메라를 보러 왔어. 기차 찍을 때 쓰려고. 기차를? 마연우도 기차를 좋아하거든. 친구들끼리 취미도 똑같구나. 네, 맞아요. 제 이름은 마연우라고 해요. 앞으로 잘 부탁드려요. 잘 부탁해, 현우야. 방금 날 현우야라고 불러주셨지. 어떡하지? 난 흥분하면 뽀봉이 나온다. 뽀봉이. 뿡 하면 날아오는 뽀봉입니다. 뽀봉이가 왜 나왔지? 오늘은 방귀 낀 사람도 없는데. 그러게요, 왜 나왔을까? 냄새. 설마 또. 뭐? 아니야. 나 정말 아니야. 오늘의 주인님은 이 녀석이로구나. 내가 강나루보다는 훨씬 멀쩡해 보이긴 한데. 근데 이 아기는 누구지? 방금 호리병에서 나온 것 같았는데. 에이 설마 애가 어떻게 여기서 나와? 맞아. 이 호리병은 여기 두는 게 좋겠다. 아, 좋네. 이 자리가 딱이야. 그럼 이 아기는 대체 어디서 온 거지? 이곳은 재밌어 보이는 게 가득하잖아. 이 아기는 어떻게 하면 좋지? 미아보호소에 맡길까? 좋은 생각은 아닌 것 같아. 그치만 부모도 없이 애 혼자 다니다니 이상하잖아. 그래, 그건 맞는 말인데 그래도 현우야, 부모님께서 금방 오실지도 모르잖아. 저 현우야라고 불러줬어. 네, 그 말이 맞는 것 같습니다. 기다릴게요, 수미 누나. 야 잠깐만. 그 수미 누나가 혹시 우리 누님? 그보다 현우야, 이왕 감기 낀 거 한 번만 더 끼워주면 안 될까? 난 감기 낀 적 없다고 했잖아. 죽어도 수미 누나 앞에서 방귀남이 될 순 없어. 혹시 네가 끼고 뒤집어 씌운 거 아니야? 난 안 끼웠어. 현우야, 딱 한 번만 더 끼워줘. 안 끼웠다니까 뭘 더 껴? 얘들아, 친구들끼리 싸우면 안 돼. 네, 수미 누나. 친구끼리 싸우면 안 되지. 마연우 저 녀석, 아까부터 대체 왜 저러는 거지? 이 녀석이 다시 방귀를 뀌기 전에 아주 신나게 놀아주마. 여러분, 이 무선 청소기 흡입력이 얼마나 강력한지 지금부터 보여드리겠습니다. 자, 시작하겠습니다. 이게 세계 최고의 흡입력! 여긴 꿈속이 아니랍니다. 누구세요? 주인님, 누군지 모르시겠습니까? 접니다. 재채기 대마왕이. 뭐? 그치만 외모가 완전히 딴 사람인데 진짜 재채기 대마왕 맞... 흡입력이네요. 어떻게 된 거지? 당신이 진짜 그 하품이란 말이지? 믿어지지가 않는데? 이상하잖아. 내가 인간 세상에서 본 하품이는 이렇게 쬐끄만 꼬맹이였다고. 겉모습은 변할 수 있다고 꼬맹이. 쳐도 나이까지 변하는... 시간축이 달라서 그런 것 같은데요. 시간축이? 그럴 수도 있겠구나. 역시 뿌붕이야. 뭐? 제가 그 뽀봉이라고? 뽀봉이. 에이, 설마 뽀봉인 말도 못하는 아기잖아. 바로 그 부분이 문제랍니다. 호리병 밖으로 나가면 알맹이까지 아이로 변하는지 무슨 일이 있었는지 기억이 안 나요. 정말이야? 그럼 네가 내 모형 열차를 멋대로 움직여서 철도 잡지 속에 집어넣었던 것도, 공원에 있는 놀이기구를 진짜 동물로 만든 것도 하나도 기억 안 나. 아무 기억도. 넌 어디로 갔지? 게다가 나루도 없네. 그러고 보니 너무 순식간이라 확실하진 않지만 다들 이 호리병 속으로 들어간 것 같았어. 안은 텅 빈 것 같은데 이상하네. 솔직히 뭐가 뭔지 너무 혼란스러워. 릴렉스 하셔도 됩니다. 네, 맞아요. 그냥 저희 집에 놀러 온 셈치고 편하게 지내세요. 편하게 있을 불독이는 50년 전에 주인님 할아버지의 이웃이 키우던 불독이에요. 50년 전 그때 불독이는 저의 하나뿐인 천적이었지만 지금은 서로 죽고 못 사는 내살 브랜드랍니다. 내 홀린 것 같네. 선풍기다. 내가 진짜로 꿈을 꿨던 건 아닐까? 재채기 나온다. 야, 제발 저리 좀 가! 걱정 마십시오.
불독이랑 아주 착하다. 어머나. 누가 아바마마를 소환했나 봐. 여기다 짜짜짜짠. 이쪽으로 오지 마. 우와, 다시 돌아왔네. 엄마, 저 호리병에서 이상하게 튀어나왔어. 어? 아, 가습기구나. 재밌게 생겼네. 하고 나왔다니까. 그래. 우와, 저 청소기 진짜 대박이다. 아하. 이쪽 분은 누구십니까? 얘는 내 친구야. 내 친구요? 실례 좀 하겠습니다. 주인님 마요로군. 다음에 또 만납시다. 뭐야? 아버님은? 글쎄, 갑자기 어디로 가셨?